హరే కృష్ణ హరే కృష్ణ. ఈరోజు భగవద్గీత లెవెల్ 2లో 14వ అధ్యాయాన్ని మనం చూడబోతున్నటువంటి. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరీ విషే నమః. హే కృష్ణ కరుణా సింధో దీన బంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో భగవద్గీత యథాతథంలోని 14వ అధ్యాయమైనటువంటి ప్రకృతి త్రిగుణములు, దీన్నే త్రయ విభాగ యోగము అని పిలువబడేటువంటి ప్రకృతి త్రిగుణములు అనేటువంటి అధ్యాయము. సో ఈ అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా సో ఈ అధ్యాయాన్ని మనం చూడబోతూ ఉన్నటువంటిది. అందులో ముఖ్యంగా ఈ అధ్యాయంలో ఈ ప్రకృతి త్రిగుణాల చేత ఈ ఆత్మ ఏ విధంగా మరి బంధితం అవుతూ ఉంటూ ఉన్నది, మరి ప్రభావితం అవుతుంది అనేటువంటిది. అలాగే మరి ఆ ప్రభావం అంటే ఈ త్రిగుణాలతో ఆత్మ ప్రభావం అయినప్పుడు ఉండేటువంటి అంటే దాని ప్రభావంలో ఉన్నప్పుడు కలిగేటువంటి ఫలితాలు, అలాగే మరి ఆ వీటి నుండి బయటపడి శుద్ధ సత్వస్థితికి చేరుకునేటువంటి అంశాలు అనేటువంటివి ఈ అధ్యాయంలో ప్రస్తావించబడేటువంటివి. ఎందుకంటే మనకి
7వ అధ్యాయం నుండి 12వ అధ్యాయం చివరి వరకు కూడా కృష్ణ భగవానుడు వారు పరతత్వాన్ని అంటే దేవదేవుని గురించి విశదంగా తెలియచేసినటువంటి అంశాలను మనం చూస్తాం అక్కడ. సో అయితే ఇక్కడ ముఖ్యంగా మనకి ఈ అధ్యాయంలో మనం పూర్వం చూసినటువంటి 13వ అధ్యాయం మరి వినయంగా జ్ఞానాన్ని వృద్ధి చేసుకోవడం ద్వారా భవబంధనము నుండి విడిపడే అవకాశము గురించి మనకి 13వ అధ్యాయంలో తెలియబడినటువంటిది. అయితే ఈ అధ్యాయము జ్ఞాన పద్ధతిలో అర్థం చేసుకున్నట్లయితే భక్తియుతమైనటువంటి అవగాహనకు వచ్చేటువంటి విషయాలు ఈ అధ్యాయంలో తెలియచేయబడుతూ ఉన్నటువంటివి. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము కృష్ణ భగవానులు వారు కొనసాగిస్తూ చెప్తూ ఉన్నటువంటి అంశమే. ఎందుకంటే అంతకుముందు 13వ అధ్యాయమైనటువంటి ప్రకృతి పురుషుడు చైతన్యము అనేటువంటి అధ్యాయంలోని చివరి శ్లోకంలో ఆయన చెప్తారు, దేహానికి క్షేత్రజ్ఞుడుకు ఉన్నటువంటి భేదాన్ని జ్ఞాన నేత్రాలతో చూసి ప్రకృతి బంధనము నుండి మరి మోక్ష పద్ధతిని కూడా అర్థం చేసుకునేటువంటి వాడు పరమ లక్ష్యాన్ని చేరుకోగలుగుతాడు అంటూ చెప్పినటువంటిది. సో ఈ క్రమంలో ఇంకా కొనసాగిస్తూ కృష్ణ భగవానులు వారు చెప్తూ ఉన్నటువంటి అంశాలను మనము ఈ అధ్యాయంలో చూస్తూ ఉన్నాం. ఆయన కొనసాగిస్తూ ఈ విధంగా ఇంకా చెప్తూ ఉన్నారు. శ్రీ భగవాను వాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యద్ జ్ఞాత్వా మునయ సర్వే పరాం సిద్ధిమితో గతాః. శ్రీకృష్ణ భగవానులు వారు చెప్తూ ఉన్నారు, ఓ అర్జున, దేనిని తెలుసుకొని మునులంతా పరమసిద్ధిని పొందినారో అట్టి జ్ఞానములన్నింటిలోకి ఉత్తమమైన పరమ ఉత్కృష్టమైన జ్ఞానాన్ని నీకు మళ్ళీ చెబుతాను విను అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ముఖ్యంగా ఈ అధ్యాయంలో ప్రకృతి గుణ సంపర్కం వలన జీవుడు భౌతిక జగత్తులో చిక్కుకొనబడుతూ ఉన్నాడు అనేటువంటిది. మరి ఈ ప్రకృతి గుణాలంటే ఏమిటి, అవి ఎలా పనిచేస్తాయి, అవి ఎలా బంధిస్తూ ఉన్నాయి, వాటి నుండి ఎలా ముక్తి కలగజేస్తాయి అనేది ఈ అధ్యాయంలో తెలియచేయబడేటువంటి అంశము. ఎందుకంటే అటువంటి ఈ జ్ఞానాన్ని తెలుసుకొని దేనిని తెలుసుకొని మునులంతా పరమసిద్ధిని పొందినారో అట్టి జ్ఞానములలో అన్నింటిలోకి ఉత్తమమైన పరమ ఉత్కృష్టమైన జ్ఞానాన్ని నీకు మళ్ళీ చెప్తాను అర్జున అంటున్నారు కదా. సో అంటే మరి ఈ అధ్యాయంలో ఇవ్వబడేటువంటి ఈ జ్ఞానం ఏదైతే ఉందో ఇది శ్రేష్టమైనది అని భగవంతుడు చెప్తున్నారు. ఈ జ్ఞానాన్ని తెలుసుకోవడం ద్వారా పలువురు మునులు పూర్ణత్వాన్ని పొంది ఆధ్యాత్మిక జగత్తును చేరుకున్నారు అనేటువంటిది ఆయన చెప్తూ ఉన్నటువంటిది. సో మరి ఇదే జ్ఞానాన్ని ఇప్పుడు భగవంతుడు ఉత్తమమైనటువంటి రీతిలో అంటే ఇంతకు ముందు వివరించబడినటువంటి సమస్త జ్ఞాన పద్ధతుల కంటే ఈ జ్ఞానము ఇంకా శ్రేష్టమైనదిగా చెప్తూ ఉన్నారు. అలాగే దీన్ని తెలుసుకొని ఎందరో పూర్ణత్వాన్ని పొందినారు అనేటువంటిది చెప్తున్నారు. సో కాబట్టి ఈ 14వ అధ్యాయాన్ని సరిగా అవగాహనం చేసుకున్నట్లయితే ఈ భవబంధనాల నుండి ముక్తి పొందుతారు, పూర్ణత్వాన్ని పొందుతారు అని చెప్పబడుతూ ఉంటుంది. శ్రీల ప్రభుపాదులు వారు చెప్తారు. సో అంత ముఖ్యమైనటువంటి అధ్యాయంగా ఇది ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, ఇదం జ్ఞానముపాశ్రిత్య మమ సాధర్మ్యమాగతాః సర్గేపి నోపజాయంతే ప్రళయేన వ్యతంతి చ. సో ఇంకా ఆయన చెప్తున్నారు, ఓ అర్జున,
ఈ జ్ఞానమును ఆశ్రయించినటువంటి వాడు, అంటే ఈ జ్ఞానంలో స్థిరడం కావడం ద్వారా మరి అలా జ్ఞానాన్ని ఆశ్రయించినటువంటి వాడు నన్ను చేరుకుంటాడు. ఆ విధంగా స్థిరుడైనటువంటి వారు సృష్టి సమయంలో మరలా జన్మించరు, లేదా ప్రళయ సమయంలో నాశనం కారు. అంటే ఇక్కడ పరిపూర్ణమైనటువంటి దివ్య జ్ఞానాన్ని పొందినటువంటి వాడు ఈ జనన మరణాల యొక్క పరంపర నుండి విముక్తుడై మరి భగవంతునితో గుణరీతి సమానత్వాన్ని పొందుతాడు. మరి ఆ వ్యక్తిగత ఆత్మగా అతడు తన రూపాన్ని కోల్పోవడు అని చెప్తారు. శాశ్వతమైనటువంటి మరి ఆ ఆధ్యాత్మిక ఆకాశంలోని దివ్యలోకాలకు చేరుకొని ముక్తాత్మలు ఆ దేవదేవుని యొక్క దివ్యమైనటువంటి ప్రేమయుత సేవలో నెలకొని అతని పాదపద్మాల దగ్గర నిరంతరము ఉంటారు అనేది మనకి వైదిక సాంప్రదాయం చెప్తూ ఉన్నటువంటిది. మరి సాధారణంగా ఈ భౌతిక జగత్తులో పొందేటువంటి ఏ జ్ఞానమైనా ప్రకృతి త్రిగుణాల చేత కలుషితమయ్యేటువంటిది. సో మరి ప్రకృతి త్రిగుణాల చేత కలుషితము కానటువంటి జ్ఞానమే దివ్య జ్ఞానము అని అనబడేటువంటిది. అదే ఆ భగవంతుని యొక్క సంబంధము, ఆ భగవంతుని యొక్క ప్రేమయుత సేవ. సో ఇంకా చెప్తున్నారు, మమయో నిర్మహద్ బ్రహ్మ తస్మిన్ గర్భం దదామ్యహం సంభవ సర్వభూతానాం తతో భవతి భారత. సో మమ అంటే అని ఆ భగవంతుని గురించి చెప్తున్నారు, ఆయన గురించి. ఓ భరతవంశీయుడా, ఓ భరత కుమారా, బ్రహ్మము అని పిలువబడే మహత్తత్వమే జన్మకు కారణము, అంటే పుట్టుకకు కారణంగా ఉన్నటువంటి అన్ని జీవుల జననాలను సాధ్యం చేసే విధంగా ఆ బ్రహ్మములో నేను బీజ ప్రదానం చేస్తాను. అహం బీజ ప్రదాత అంటూ ఆయన చెప్పినటువంటి విషయాన్ని. అంటే ఇక్కడ మనకి ఈ జగత్తు యొక్క వివరణ చెప్తూ ఉన్నారు. సో ఈ జరుగుతూ ఉన్నటువంటి సమస్తానికి క్షేత్రము, క్షేత్రజ్ఞుని అంటే దేహము ఆత్మల యొక్క కలయికే. అంతకుముందు అధ్యాయంలో కూడా మనం చూసినటువంటిది. ప్రకృతి జీవుని కలయిక స్వయంగా భగవంతుని చేతనే సాధ్యమవుతుంది అని చెప్తున్నారు. మరి ఈ మహతత్వమే సమస్త జగత్తుకు సర్వకారణము. మరి అటువంటి ఈ మహతత్వం ప్రకృతి త్రిగుణాలతో కూడి ఒక్కొక్కప్పుడు అది బ్రహ్మంగా తెలియచేయబడుతుంది అని చెప్తారు. మరి ఈ మహతత్వంలో భగవంతుడు బీజ ప్రదానం చేస్తాడు. ఆ విధంగా అపరిమితమైనటువంటి లోకాలు సృష్టించబడతాయి అని మనకు వేదాలలో చెప్పబడుతూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, సర్వయోనిషు కౌంతేయ మూర్తయ సంభవంతి యాః తాసాం బ్రహ్మ మహాద్యోని అహం బీజ ప్రదపిత. సో అహం నేను బీజ ప్రదపిత, ప్రదాతనైనటువంటి తండ్రిని అంటూ చెప్తున్నాను. ఓ కౌంతేయ, ఈ భౌతిక ప్రకృతిలో జన్మించడము ద్వారానే సమస్త జీవులు ప్రకటితమయ్యాయి అని, మరియు నేనే వాటికి విత్తనం ఇచ్చే పితని అంటే తండ్రిని అని తెలుసుకోవాలి. అంటే దేవదేవుడైనటువంటి శ్రీకృష్ణుడే ఈ బీజాలు విత్తనాలను ఇచ్చేటువంటి తండ్రి, ఈ ప్రకృతి తల్లి. మరి ఈ ప్రకృతి ఒడిలో ఈ జీవులన్నీ కూడా ఉద్భవిస్తున్నాయి. ఇంతకు ముందు క్లాసులలో మనం చెప్పుకున్నట్లుగా ఈ భౌతిక జగత్ అంటే ఈ సృష్టిలో 84 లక్షల రకాలైనటువంటి జీవజాతులుగా ఉండేటువంటివి. సో ఇక్కడ మరి మహాతత్వము, పరమాత్ముడు, ఆత్మ, ఇవన్నీ కూడా ఆ భగవంతుడి నుంచి ఉద్భవించినటువంటివి. మహాతత్వము, అందులోకి మహావిష్ణువు,
కారణోదక సాయి విష్ణువు అంటాం. ఆ తర్వాత ఆయన నుండి ఆయన యొక్క ఈ శ్వాస నుంచి లేదా స్వేద రంధ్రాల నుండి కోటాను కోట్లు జగత్తులు ఉద్భవిస్తుంటాయి. ప్రతి దానిలోనికి కారణోదక గర్భోదక సాయి విష్ణువు వెళ్తారు. ఆ తర్వాత ప్రతి మొత్తం విశ్వానికి ఆ క్షీరోదక సాయి విష్ణువుగా పరమాత్ముడుగా ఆయన సూక్ష్మాతి సూక్ష్మంగా వెళ్ళేటు. ఇంకా చెప్తున్నారు, సత్వం రజస్తమ ఇతి గుణా ప్రకృతి సంభవాః నిబధ్నంతి మహాబాహో దేహే దేహినమవ్యయం. సో ఇంకా చెప్తున్నారు, భౌతిక ప్రకృతి ఓ మహాబాహువులు కలిగినటువంటి వాడా అర్జున, భౌతిక ప్రకృతి సత్ తమో గుణము అనే 3 గుణాలను కలిగి ఉంటుంది. శాశ్వతమైన ఆత్మ భౌతిక ప్రకృతిలోనికి వచ్చినప్పుడు ఈ గుణాల చేత బద్ధుడవుతూ ఉన్నాడు. ఈ గుణాల యొక్క చేతిలో, ప్రకృతి త్రిగుణాలైనటువంటి సత్వ రజో తమో గుణాల యొక్క చేతిలో అతడు కీలుబొమ్మలాగా ఆడుతూ ఉంటుంటాడు అని చెప్తూ ఉంటారు. సో మనకి 3 గుణాలు. గుణ అంటే ఇక్కడ తాడు అనేటువంటి మరొక అర్థం కూడా ఉంటుంది. మరి ఈ గుణాలే మన యొక్క ప్రవర్తన, మన యొక్క మానసిక, శారీరక, భావోద్వేగం, ఈ ప్రతి అంశాన్ని కూడా ప్రభావితం చేసేటువంటి ఈ సూక్ష్మ శక్తులే గుణాలు అని చెప్తుంటారు. మన యొక్క మంచికి చెడు అంటే చేసేటువంటి తీర్పుకు వ్యతిరేకంగా వివిధ రకాలుగా వ్యవహరించడానికి అవి మనల్ని ఎలా చేస్తూ ఉంటే, ఈ గుణాల యొక్క ప్రభావం జీవుడిపై ఏ విధంగా ఉంటుందో మనకి భగవద్గీత వివరిస్తూ ఉన్నారు. సాధారణంగా సత్వగుణంలో ఉండేటువంటి వారు, రజోగుణంలో ఉండేవారు, తమో గుణంలో ఉండేవారు. సత్వగుణంలో ఉండేవారు ఆధ్యాత్మిక విషయాలను గురించి కొంత ఇదితో ఉంటూ ఉంటారు. మరి ఇక రజోగుణంలో ఉండేవారు ఎలా సంపాదించాలి, ఎలా దాన్ని ఆధిపత్యం చలాయించాలి ఈ భౌతిక జగత్తుపై. ఇక తమో గుణంలో ఉండేవారు నిరంతరము కూడా ఈ సమయాన్ని వృధా చేస్తూ ఏది కూడా వారు చేసేది మంచిగా ఉండదు అని చెప్తుంటారు. అలాగే ఈ ప్రభావాలలో ఉండేటువంటి వారు, సత్వగుణంలో ఉండేవారు ఆధ్యాత్మికమైనటువంటి గ్రంథాలను చదువుతూ ఉంటే, రజోగుణంలో ఉన్నవారు ఎలా ఎలా సంపాదించాలి, ఎలా మనం ఉన్నతులం కావాలి అనేటువంటి భావనతో ఉండి, తమో గుణంలో ఉండేవారు ఆ కామిక్ విషయాలు చూస్తూ సమయాన్ని వృధా చేసుకుంటారు అని చెప్తున్నారు. ఇక సత్వగుణంలో ఉన్నవారు ఎల్లప్పుడూ కూడా పాజిటివ్ థింకింగ్ తో ఉంటారు, శుద్ధ స్థితిలో ఉంటారు, ఆహ్లాదకరంగా ఉండి దైవీ స్వభావాలను కలిగి ఉంటారు. రజోగుణంలో ఉన్న వాళ్ళు కంట్రోలింగ్, అలాగే మిశ్రమ స్వభావాన్ని కలిగి సెల్ఫిష్ డిజైర్స్ తో ఉంటారు. అలాగే సహజంగా మానవ ప్రవృత్తిగా చెప్తూ ఉంటారు రజోగుణం. ఇక తమో గుణము అన్ని నెగిటివ్ థింకింగ్ తోనే ఉంటారు, అపరిశుభ్రంగా ఉండడము, ఎప్పుడూ బాధలను అనుభవిస్తూ ఆసురి స్వభావాలు కలిగిన వారుగా చెప్పబడేటువంటిది. సో ఇంకా చెప్తున్నారు, తత్ర సత్వం నిర్మలత్వాత్ ప్రకాశకమయం సుఖ సంగేన బధ్నాతి జ్ఞాన సంగేన చానగా. సో చెప్తున్నారు ఇంకా, తత్ర సత్వం నిర్మలత్వాత్ ప్రకాశకమనామయం సుఖ సంగేన బధ్నాతి జ్ఞాన సంగేన చానఘా. ఓ పాపరహితుడవైన అర్జున, సత్వగుణము ఇతర గుణముల కంటే నిర్మలమైనది కావడం వల్ల అది జీవుడిని ప్రకాశింపచేస్తుంది, మనిషిని అన్ని పాపముల నుండి విముక్తి కలగజేస్తుంది. మరి ఇది జీవుడిని సుఖం మీద, జ్ఞానం మీద ఆసక్తిని కలిగించి అతన్ని బంధించి వేస్తుంది అంటూ చెప్తూ ఉన్నారు. సో సాధారణంగా సత్వగుణంలో ఉండేటువంటి వాడు దాదాపుగా పాప విముక్తుడవుతాడని చెప్పబడుతూ ఉన్నటువంటిది. ఆ కారణంగా మరి ఇక సుఖ భావన కలుగుతూ ఉంటుంది. మరి ఆ సత్వగుణం అంటే గొప్ప జ్ఞానము, గొప్ప సుఖ భావన అని వేద సాహిత్యాలలో చెప్పబడుతూ ఉన్నటువంటిది. మరి ఇక
ఈ సత్వగుణంలో ఉండేటువంటి వాడు జీవుడు బద్ధుడై ఉన్నప్పుడు తాను జ్ఞానంలో పురోగమించాను అని, ఇతరుల కంటే తాను ఉత్తమును అనేటువంటి ఒక బద్ధుడై కూడా భావిస్తూ ఉంటారు అని చెప్తుంటారు. సో మనకి ఎగ్జాంపుల్గా ఆ తత్వవేత్తలు, శాస్త్రవేత్తలు, మరి కొంత జ్ఞాన గర్వం ఉంటుంది అటువంటి వారు. ఇక రజోగుణం గురించి చెప్తున్నారు ఇక్కడ. రజోరాగాత్మకం విద్ధి తృష్ణ సంగ సముద్భవం తన్నిబధ్నాతి కౌంతేయ కర్మ సంగేన దేహినం. ఓ కౌంతేయ, ఓ కుంతి కుమారుడా, రజోగుణము అపారమైన కోరికలను, ఆశలను కలిగిస్తుంది. ఇది జీవుడిని కామ్యకర్మల పట్ల ఆసక్తి కలిగించి బంధిస్తుంది అని చెప్తుంటారు. సాధారణంగా ఈ రజోగుణము స్త్రీ పురుషుల మధ్య ఉండే ఆకర్షణకు గుర్తుగా చెప్పబడుతూ ఉంటుంది ఈ రజోగుణం. స్త్రీకి పురుషుని పట్ల, పురుషుడికి స్త్రీ పట్ల ఆకర్షణ ఉంటుంది. అదే రజోగుణము అని చెప్పబడేటువంటిదిగా చెప్తుంటారు. మరి రజోగుణము పెరిగినప్పుడు మనిషిలో భౌతికమైనటువంటి భోగ వాంఛ పెరుగుతుంది, ఆ భౌతిక భోగ ఆశ పెరుగుతుంది అని చెప్తూ ఉంటుంటారు. అప్పుడు ఆ పరిస్థితులలో అతడు మరి ఆ ఇంద్రియ భోగాలను కోరుకోవడము, మరి ఆ రజోగుణంలో ఉన్నటువంటి వ్యక్తి ఇంద్రియ భోగానికై సంఘంలో లేదా దేశంలో ఏదో గౌరవాన్ని కోరుకుంటూ ఉంటాడు. చక్కని సంతానము, చక్కని భార్య, చక్కని కుటుంబాన్ని కోరుకుని, ఇవన్నీ కూడా రజోగుణ ఫలాలుగానే చెప్పబడుతూ ఉండేటువంటిది. ఇక తమోగుణముల గురించి ఇక్కడ చెప్తూ ఉన్నారు. తమస్త్వజ్ఞానజం విద్ధి మోహనం సర్వదేహినాం ప్రమాదాలస్య నిద్రాభిః తన్నిబధ్నాతి భారత. అజ్ఞానము నుండి పుట్టిన, అజ్ఞానం వల్ల జనించే తమోగుణము సకల జీవులకు అవివేకము అంటే భ్రమను కలగజేస్తుంది అని తెలుసుకో అని చెప్తున్నారు. జీవుడిని బంధించి పిచ్చితనము, సోమరితనము, నిద్ర అనేటువంటివి ఈ తమోగుణం యొక్క ప్రభావాలు అంటూ చెప్తూ ఉన్నారు. ముఖ్యంగా మనకి తమో గుణాలు అంటే ఈ 3 గుణాలు, సత్వ రజో తమో గుణాల యొక్క ప్రభావాలు జీవుడి పైన ఏ విధంగా పనిచేస్తూ ఉన్నాయో అనేది చెప్తున్నారు. అందులో ముఖ్యంగా తమో గుణంలో ఉండేటువంటి వారు ఏం చేస్తూ ఉన్నారో వారికి తెలవనంత ఇదిగా వారు ఉండిపోతూ ఉంటుంటారు అని చెప్తుంటారు. అదే ఇక పిచ్చితనం. ఆ పిచ్చితనంలో వారు ఆధ్యాత్మిక అవగాహనలో ప్రగతి సాధించడానికి ఇష్టం ఉండదు అని చెప్తారు. వారు అతి సోమరులుగా ఆధ్యాత్మిక సాంగత్వానికి ఆహ్వానించినా కూడా వాళ్ళు ఇష్టపడరు. మనం పిలుస్తూ ఉన్న ఈ మత్తు మందులలో వీటిలలో ఉండి మరి ఇంకా రజోగుణంలో ఉన్నటువంటి మనిషిలాగా వారు చురుకుగానైనా కూడా ఉండరు అని చెప్తారు. రజోగుణంలో ఉన్న వాళ్ళు చురుకుగా ఉంటారు, ఏదో సాధించాలి అనేటువంటి భావనలో ఉంటుంది. సాధారణంగా మనకి 6 గంటల నిద్ర సరిపోతుంది అని చెప్తుంటుంటాం. కానీ వాళ్ళు 12 గంటల నిద్రపోయినా సరిపోవు, ఆ విధంగా ఉంటూ ఉంటారు తమో గుణ స్వభావం. ఇంకా చెప్తున్నారు, సత్వం సుఖే సంజయతి రజకారత జ్ఞానమావృత్యతు తమః ప్రమాదే సంజయత్యుత. ఓ భరతవంశీయుడా అర్జున, సత్వగుణము మనిషికి సుఖాన్ని కలిగించి బద్ధుని చేస్తుంది. సత్వగుణము సుఖం చేకూరుస్తుంది. రజోగుణము కర్మలలో బద్ధుని చేస్తుంది. తమోగుణము జ్ఞానమును కప్పివేసి ఆ వ్యక్తిని బుద్ధిహీనుని చేస్తుంది, అతడిలో బుద్ధి సరిగా పనిచేయకుండా చేస్తుంది అంటూ చెప్తున్నారు. ఎందుకంటే సత్వగుణంలో ఉన్నటువంటి వ్యక్తి తన పని లేదా బుద్ధి కుశలమైనటువంటి
ప్రయత్నం చేత సంతృప్తుడవుతారు అని చెప్తారు. ఎందుకంటే ఒక తత్వవేత్త, శాస్త్రజ్ఞుడు, విద్యావేత్త ఒక ప్రత్యేకమైనటువంటి రంగంలో నెలకొని ఆ రకంగా అతడు సంతృప్తుడవుతూ ఉంటుంటాడు. ఇక రజోగుణంలో ఉన్నటువంటి వ్యక్తి మరి జ్ఞాన అంటే కామ్యకర్మలో నెలకొని ఉంటాడు. అతను ఎంత వీలైతే అంతగా సంపాదించి దానిని పనుల కోసం ఖర్చు పెట్టడానికి కానీ చేస్తూ ఉంటాడు. ఒక్కొక్కసారి స్కూల్స్ కట్టడం, వైద్యశాలలు కట్టించడం అనేటువంటివి, ధర్మ సంస్థలకు దానం చేయడం వంటివి కూడా చేస్తూ ఉంటుంటారు. మరి ఇక తమో గుణంలో ఉన్నవాడు మనిషి శేషైతే తనకు గాని ఎవరికి గాని మంచిగా ఉండదు అని చెప్తూ ఉంటుంటారు. ఈ విధంగా సో ఇంకా చెప్తున్నారు, రజస్తమక్షాభిభూయ సత్వం భవతి భారత, రజసత్వం తమచ్చైవ తమసత్వం రజస్తతా. ఓ భరత కుమారుడా అర్జున, ఒక్కొక్కప్పుడు అంటే కొన్నిసార్లు రజస్తమ గుణాలు అంటే ఈ మూడు గుణాలు మనిషి యొక్క మనసు పైన పోటీ పడుతూ ఉంటాయి ఆధిపత్యం చలాయించడానికి. ఒకడు సత్వము, ఇంకోడు రజో, ఇంకోడు తమో గుణం ఉన్నటువంటి వాడు. అయితే ఒక్కొక్కసారి ఈ మూడు గుణాలు పోటీ పడుతూ ఉన్నటువంటి క్రమంలో కొన్నిసార్లు రజస్తమో గుణాలను అణిచివేసి, అంటే రజోగుణాన్ని తమో అణిచివేసి సత్వగుణం, ఆ సత్వగుణాన్ని తమో గుణాన్ని అణిచివేసి రజోగుణము ఆధిపత్యం చలాయిస్తూ ఉంటుంది. వాళ్ళు ఇక కామ్యకర్మలలో నెలకొని ఉండి ఆ విధంగా నిమగ్నం అవుతూ ఉంటుంటారు. మరికొన్ని సార్లు ఈ సత్వగుణాన్ని రజోగుణాన్ని అణిచివేసి తమో గుణము ఆధిపత్యం చలాయిస్తుంది. చూసాం కదా ఆ మూడు గుణాలలో ఉండేవాళ్ళు. ఈ విధంగా ఈ మూడు కూడా ఎల్లప్పుడూ ఆధిపత్యం కోసం పోటీ పడుతూ ఉంటాయి అని చెప్తారు. సో రజోగుణము ప్రధానమైనప్పుడు సత్వగుణము తమో గుణాలు ఓడిపోతాయి. ఒకవేళ సత్వగుణం ప్రధానమైనప్పుడు రజోగుణము తమో గుణాలు ఓడిపోయేటువంటివి. ఇక తమో గుణం ప్రధానమైనప్పుడు రజోగుణము సత్వగుణాలు ఓడిపోతూ ఉంటాయి. ఈ విధంగా వీటి మధ్య పోటీ నిరంతరము జరుగుతూనే ఉంటుంది అని చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, సర్వద్వారేషు దేహేస్మిన్ ప్రకాశ ఉపజాయతే, జ్ఞానం యదా తదా విద్యాత్ వివృద్ధం సత్వమిత్యుత. మరి ఇక చెప్తున్నారు, మరి ఈ మూడు గుణాలు పోటీ పడినప్పుడు దేహంలోని అన్ని ద్వారాలు జ్ఞానము చేత ప్రకాశితమైనప్పుడు అది సత్వగుణము యొక్క ప్రకటితము అని తెలుసుకోవాలి అర్జున అంటూ ఇక్కడ చెప్పబడుతూ ఉన్నాయి. ఎందుకంటే మనకి ఈ దేహము నవద్వారపురి, 9 రంధ్రాలు, నవద్వారాలు అని చెప్తాం. 9 రంధ్రాలు ఉండేవి దేహం. 2 కళ్ళు, 2 చెవులు, 2 ముక్కు రంధ్రాలు, నోరు, జననాంగము, గుదము అనేటువంటి ఈ 9 ద్వారాలు ఉంటాయి. మరి ఇవి ప్రతిదీ కూడా సత్వగుణ లక్షణాల చేత ప్రకాశితమైనప్పుడు మనిషి సత్వగుణాన్ని పెంపొందించుకున్నాడు అని అర్థం చేసుకోవాలి అని చెప్తారు. అలా సత్వగుణంలో ఉన్నటువంటి మరి అతడు సరైన స్థితిలో ఉండడము, సరైనటువంటి విషయాలను గురించి ఆలోచించడము, సరైనటువంటి రుచి, ఆ ఇంద్రియాలన్నింటినీ కూడా ద్వారాలన్నింటినీ కూడా సరైనటువంటి పద్ధతిలో ఉపయోగించుకుంటారు అని చెప్తారు. ఈ ప్రతి ద్వారం కూడా సుఖ చిహ్నంగా ఉంటుంది అని చెప్పబడేటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు, లోభ ప్రవృత్తి
శక్తిరారంభః కర్మ నామ శమస్పృహా రజస్యేతాని జాయంతే వివృద్ధే భరతర్షభా. ఓ భరతులలో ప్రధానుడైన అర్జున, అర్జునుడు ఇక్కడ చెప్తున్నారు, భరతులలో భరతర్షభ అంటే భరతులలో ప్రధానమైనటువంటి వాడా. రజోగుణము పెరిగినప్పుడు అంటే జీవుడిలో ఇంతకుముందు చెప్తున్నారు సత్వగుణములో ఉన్నప్పుడు ఎలా ఉంటాడు, తమో గుణం అంటే రజోగుణంలో ఉన్నప్పుడు ఎలా ఉంటాడు చెప్తున్నారు. ఈ రజోగుణము మనిషిలో కనపడ్డప్పుడు ఆ లోభము, దురాశ, అమితమైన ఆసక్తి, అలాగే కామ్య కర్మల కొరకు తీవ్రమైనటువంటి యత్నము, అలాగే అదుపులేని కోరికలు, అత్యాశ అనేటువంటి లక్షణాలు అతడిలో కనిపిస్తాయి అని చెప్తూ ఉన్నారు ఇక్కడ మనకి. సో ఆ విధంగా మరి ఆ రజోగుణంలో ఉన్నటువంటి వాడు రజోగుణంలో తాను అదివరకే పొందినటువంటి ఏనాడు ఈ స్థితిలో మనకి ఇప్పుడు కొంత ఉంది, ఒక ఇల్లు ఉంది అనుకోండి, మనకి ఆ ఒక ఇంటితో మనం తృప్తి పడ్డాం రజోగుణంలో ఉన్నవాడు, ఇంకొక ఇల్లు కనుక్కోవాలి, లేదా ఒక కారు కొనుక్కున్నాం అనుకో, పక్కోడు ఇంకోటి ఏదైనా కొన్నాడు అనుకోండి, దానికంటే ఇంకా ఉన్నతమైనది మనకు కావాలి. సో ఆ విధంగా తాను పొందినటువంటి వాటితో ఏనాడు కూడా సంతృప్తి చెందనటువంటి స్థితిలో ఉంటాడు రజోగుణంలో ఉన్నవాడు. తన యొక్క స్థితిని పెంచుకోవడానికి ఎప్పుడూ అత్యాశ పడుతూ ఉంటుంటాడు. ఆశ ఉండాలి కానీ అత్యాశ ఉండవద్దు అని చెప్తారు. మరి ఎందుకంటే ఇక్కడ చెప్తారు శ్రీల ప్రభుపాదుల వారు, నివాస గృహాన్ని కట్టాలని అనుకుంటే తాను ఆ ఇంట్లో శాశ్వతంగా ఉండబోతున్నట్లుగా ఒక విశాలమైన భవంతిని కలిగి ఉండడానికి అతడు శాయశక్తుల ప్రయత్నిస్తాడు. అంటే ఇంద్రియ భోగానికి అతడు అత్యాశను పెంచుకుంటాడు అని చెప్తున్నాడు. ఆ ఇంద్రియ భోగ వాంఛలకి అంతే ఉండదు రజోగుణంలో ఉన్నటువంటి వాడికి. సో ఇంకా తమో గుణం గురించి చెప్తున్నారు. అప్రకాశో ప్రవృత్తిచ్చ ప్రమాదో మోహయేవ చ తమస్యేతాని జాయంతే వివృద్ధే కురునందన. ఇక్కడ శ్రీకృష్ణ భగవానుల వారు అర్జున్ని కురునందన అంటూ సంబోధిస్తూ ఉన్నారు. అంటే ఓ కురు వంశీయుడా, కురు వంశంలో ప్రధానుడైనటువంటి వాడు అర్జునుడు, ఇక్కడ కురునందన అంటూ సంబోధిస్తుంది. ఈ అజ్ఞానము, సోమరితనము, నిర్లక్ష్యము మరియు మోహము ఇవి తమో గుణము యొక్క ప్రధానమైనటువంటి లక్షణాలు అంటూ చెప్తూ ఉన్నారు. సో ఎందుకంటే మనకి ఆ సత్వగుణ లక్షణాలను గురించి చెప్పిన తర్వాత ఏమన్నారు, దేహ ద్వారాలన్నీ కూడా జ్ఞానం చేత ప్రకాశితమైనప్పుడు అతడి ఆ స్థితి సత్వదర్శనము అని చెప్పారు. మరి ఆ సత్వగుణం ఏంటి, మనిషిని సుఖానికి బద్ధుణ్ణి చేస్తుంది. రజోగుణము ఏంటి, మరి అది అమిత ఆసక్తి, కామ్యకర్మలలో తీవ్రమైన ఆసక్తి, అనపరాని కోరికలు, అత్యాశ అనేవి ఆ రజోగుణం యొక్క లక్షణాలు. ఈ రజోగుణము అతన్ని కామ్యకర్మలలో బద్ధుని చేస్తుంది, వాటిని పొందాలి అని నిరంతరము చేసేది. ఇక తమో గుణము ఏంటి ఇక్కడ చెప్పారు తమో గుణం గురించి, అంధకారము, సోమరితనము, పిచ్చితనము, మోహము ఈ తమో గుణం యొక్క ప్రధానమైనటువంటి లక్షణాలు. అంటే తమో గుణము జ్ఞానాన్ని కప్పివేసి అతన్ని బుద్ధిహీనతని లో పడేస్తూ ఉంటుంది. చూడండి ఇక్కడ మనం చూస్తూ ఉంటే అంతకుముందు కూడా ఫిగర్ చూసాం, బుద్ధి ఎలా ఉంటారంటే ఈ తమో గుణ స్వభావులు. ఎందుకంటే ప్రకాశం లేనప్పుడు జ్ఞానం ఉండదు, అంటే వెలుతురు లేదు అంటే ఏంటి, చీకటి ఉంటుంది, అజ్ఞానంలో ఉండిపోతాం. మరి తమో గుణంలో ఉన్నటువంటి వాడు నియమానుసారంగా పని చేయలేడు అంటూ చెప్తారు.
అతనికి ఒక ప్రత్యేకమైనటువంటి ఉద్దేశం అంటూ ఉండదు. తోచిన రీతిగా పని చేయాలి అని అనుకుంటూ ఉంటాడు. మరి పనిచేసే సామర్థ్యము ఉన్నప్పటికీ కూడా అతడు ప్రయత్నం చెయ్యడు అని చెప్తుంటారు తమో గుణం వల్ల. మరి అలా ఉండేటువంటి ఆ స్థితినే మోహము అనబడేటువంటిదిగా చెప్పబడుతుంది. అతడిలో చైతన్యము ఉన్నప్పటికీ కూడా అది ఆ జీవితం, అతని యొక్క జీవితము క్రియారహితంగా ఉండిపోతూ ఉంటుంది. అదే తమో గుణము అంటూ చెప్తూ ఉన్నటువంటిది. ఆ తమో గుణ ప్రభావంలో అతడు మరి అలా తనకున్నటువంటి సామర్థ్యాన్ని కూడా సరిగా వినియోగించుకోలేనటువంటి పరిస్థితులలో పడిపోతూ ఉంటుంటారు అంటూ మనకి సత్వగుణము, రజోగుణము, తమో గుణము అనేటువంటి వివిధ రకాలైనటువంటి గుణాలు. సో మరి ఆ గుణాల యొక్క ప్రభావము జీవుడి పైన ఏ విధంగా ఉంటుందో అనేటువంటి అంశాలను ఇప్పుడు ఈ శ్లోకాలలో మనం చూసినటువంటిది. ఇక తదుపరి శ్లోకాలలో మరి ఈ గుణాల యొక్క ప్రభావం ద్వారా అతడు ఏ విధమైనటువంటి పరిస్థితులను పొందుతాడు, ఫలితాలు ఏంటి ఈ గుణాలలో ఉన్నప్పుడు, అంటే సత్వగుణంలో ఉంటే అతని యొక్క స్థితి ఏ విధంగా ఉంటుంది, అలా అంటే లక్షణాలను గురించి ఇప్పుడు చెప్పారు మనకి. మరి ఆ గుణాల యొక్క ప్రభావంలో ఉన్నటువంటి జీవుడు ఏ విధంగా తన జీవనాన్ని గడుపుతూ ఉంటాడు, మరి జీవితం అయిపోయిన తర్వాత అతని యొక్క పరిస్థితి ఎలా ఉంటుంది అనేటువంటి అంశాలను తదుపరి శ్లోకాలలో మనము చూడవచ్చు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదకి జై. సో ఈ విధంగా మనము కొన్ని అంశాలను ఈ త్రిగుణాలకు సంబంధించి, ఏంటి ఇక్కడ త్రిగుణాలు, సత్వగుణము, రజోగుణము, తమోగుణము, ఇవి మహత్తత్వం, ఈ ప్రకృతిలో ఉండేటువంటి అంశాలుగా మనకి చెప్పబడుతుండేటువంటి మహత్తత్వంలో ఉండేటువంటివి. సో అందుకే మరి ఈ గుణాల యొక్క ప్రభావాల నుండి జీవుడు, అంటే ఈ గుణాలలో ఉన్నటువంటి వాడు ఏ విధంగా ఉంటాడు, అతని యొక్క లక్షణాలు ఏంటి, అంటే ఈ గుణాలు ఏంటి, ఈ గుణాల యొక్క లక్షణాలు, మరి అవి జీవుణ్ణి ఏ విధంగా ప్రభావితం చేస్తూ ఉన్నాయి, మరి తదుపరి ఆ గుణాలలో ఉన్నటువంటి, ఆ గుణాలలో జీవించినటువంటి వ్యక్తి ఏ విధమైనటువంటి ఫలితాలను పొందుతాడు, మరి ఈ గుణాలకు అతీతం అనేటువంటి మిగిలిన మొదలైనటువంటి అంశాలను తదుపరి క్లాసులో చూద్దాము. హరే కృష్ణ. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ధన్యవాదాలు. ఎవరికైనా ఏవైనా ఇవాళ ఈ క్లాస్ వరకు ఏమైనా డౌట్స్ ఉంటే మాట్లాడవచ్చు.